ละมันสะเวินหัวใจ ฟังลำเพลินละมันสะเวินหัวใจ ฟังลำเพลินแล้วมันสะเวินหัวใจ เบิ่งพี่น้อง เบิ่งสิให้เบิ่งกัน เดี๋ยวสิหาว่ายายโตนี่ใส่ร้ายหัวหน้า เดี๋ยวสิพาไปเบิ่งว่าเป็นจังไหน มา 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 พูด เห็นบ่ พูด พูด โพดโพอยู่ดอก ดอก มีฮอดผู้ถือหมวก มีฮอดผู้ เฮ้ย สะออนซ่อนสาดหลายเนาะ ร้องเพลงเดียวว่าสั่นโพดโพ มีฮอดผู้ถือ เบิ่งมันแต่งตัวให้กัน แม่นว่าไปบ่ ไป เบิ่งแม่ ปากกาเด้อนะครับ ย่างขึ้นมาอีกจังหวะเลยนะ ไปย่างขึ้นมา เป็นไง มาเบิ่งนี่แล้ว มาเบิ่งนี่แล้ว จะเป็นพ่อ เป็นพ่อเนาะ ถามเขาบอกนั่น เขาบอกนั่นเลย ท่าใหญ่พอ โอ้ย ถุงมือเขาไม่พูดจัดให้ บาดว่าสิ บาดว่าสิบินเลยพี่น้อง บาด ยากมากคักแม่ ผู้เดียวยากกันผู้เดียวเวิร์ดวง สามคนสี่คนเนาะลูก เลือดไหลอยู่ดอกเนาะ อันนั้นบ่ขึ้นแน่เนาะ ตอนนี้ตายหัวบ่ขึ้นแน่ มันสมน้ำหน้าอยู่ เฮ้ย ไม่ยังนี่ ป๊าด หัวบ่ถือไม้ ไม่ก็มีผู้ถือให้อีก โคตรอีหลี อันนี้เฮ็ดหยังนี่ เฮ็ดหยัง ดึงสลิง ดึงสลิง ป๊าด เฮ็ดเดียวนี่ใส่คนสามสี่คน โคตรเนาะ เฮ้ย ใส่ฮอดแผนกคอนวอยเขาสิหลับสินอนก็บ่ได้หลับได้นอน ยากแต่นำผู้เดียว ภาษาหมวกใบเดียวกันเขาซื้อให้ จัดโพด จัดโพด สาธุแม่ สลิงตาย หอบ่ขึ้น สลิงหอบ่ขึ้นนี่แม่ เบิ่งแม่พี่น้องเอ้ย ใส่สามคนสี่คน สั่งเอา สั่งเอา โอ้ย โพด อ่ะ แต่ว่าจะว่าเป็นหัวหน้า สั่งเอาว่าสั่น สั่งเอาว่าสั่น มอง มอง โคตรหลาย โคตรคัก โคตรแน่ ส่งมอบความสุขต่อห้องนักเรียนให้กับศิลปินผู้นำทีม ผู้สรรสร้างผลงานการแสดง ผู้ที่อยู่เบื้องหน้าและเบื้องหลังของผู้ที่อยู่ ผู้บริหารผู้ขับสู้ ยกระดิ่ง โอ้ย โคตรหลาย ถ้าเบิ่งจักหน่อยนี่ ซ้ำบอยมัน เดี๋ยวเจอลูกน้องเพิ่นบักสาวบักคอใหญ่นั่นไป ไปถือกระดาษ แต่พวกเราบ่เชื่อ มาพี่ มากก็สิตายนี่นะ แต่ว่าเจ้าของ กใบเดียวนี่ ให้คนรวยซื้อให้แม่ โพดอีหลี โพดแล้ว ออกมานี่นะ นี่ล่ะ โพด ถ่ายแม่พี่น้องเบิ่งแน่ มันเป็นตาเมื่อยบ่ ให้พี่น้องเบิ่งนำแน่ว่า ระหว่างมันเมื่อย มันเมื่อยน่ะ เป็นตาเมื่อยบ่ จะได้ เบิ่งมาดเบิ่งแน่พุ่น หันไปเบิ่งแน่ เบิ่งมาดแน่น่ะ เต้นกะกะกังกะกังกะว่ามัน เบิ่งมาดเพิ่นจบเลย ข่อย เสียงปรบมือคือกำลังใจให้ เห็นแล้วอยากฮากพี่น้องเอ้ย ขอบคุณทุกกำลังใจครับ ขอบคุณทุกเสียงปรบมือครับ นั่นเห็นบ่ล่ะ เสียงนี้ของลุงโจลุง แม่นไผน่ะ กราบนมัสการไปยังพระเดชพระคุณหลวงพ่อเจ้าอาวาส แอบเมื่อยได้บาด แอบเมื่อยได้บาด พูด อันนั้นมันพูดเอากระดาษเช็ดให้กัน พูด โอ้ หลาย พูดแน่ พูด พูด ที่ทำไม่ได้ครับ ขอบคุณที่ให้กรรมการ โอ้ และพี่น้องชาววัดธาตุ พี่น้องทั้งรัตนบุรีผู้หน้าตาดีสร้างเสียงเนี่ย เจ้าเป็นไผ เออ มาคนยังไงมีหน้าที่มาเฮ็ดหยัง ขับรถบ่แม่นติ คือบ่อยู่บ่นอน เสิร์ฟน้ำครับ เพลงเดียวนี่นะ เสิร์ฟน้ำ แม่น เฮ้ย สบายคักเนาะ วันที่ 22 เรา เจอกันที่ ไปหาอยู่หานอน เจ้าของขับรถนั่นน่ะ 22 ภาษาเพลงเดียวแค่แลนี่ มาเสิร์ฟน้ำหยัง ซ้ำแหม เมื่อยยังดื่นบ้านดื่นเมืองเขาแท้ ซ้ำแหม เฮ้ย จะเป็นฮักกันแฮงเนาะ ดีใจครับ วันนี้สาวน้อยแพง ได้ฮักไผ มากพอพี่น้อง ลบเขาจะไม่หัน ที่เราปรับปรุงใหม่ ขอบคุณเป็น 700,000 คนติดตามที่ยูทูบช่องสาวน้อย ไปใส่ละบาด มัน นี่ล่ะ นี่ล่ะพี่น้องเอ้ย เห็นบ่ล่ะ ลงมาแล้วจะไปใส่รอๆเลยแล้วมื้อนี้ล่ะ ให้ขอเว้าซะต่อพี่น้อง นี่ล่ะ ลงมาแล้วก็จังซี่ล่ะ เห็นบ่ คนผู้เดียว ยากเบิดหมู่เบิดพวก เออ ปลาคอใหญ่น่ะ ก็จักว่าเฮ็ดหยัง สะออนกันคักๆ แทนที่สิไปหาอยู่หานอน บ่ไปนอนเด้ เป็นคือความข่อยว่าบ่ เจ้าของแทนสิไปพักผ่อนบ่ไป ฮักกันเพราะว่าบ่งานสิสั่งกันได้คักได้แน่ เขาใส่เฮ็ดหยังก็เฮ็ดเบิด เออ ครูเอคือกัน บ่เฮ็ดหยัง ถ้าถือแต่ชุดนั่นล่ะ อยู่หั่นล่ะ ทำนอนเต้นเกินหาด่าเด็กน้อยเท่านั้น บ่สร้างหยังด่าตั้งแต่เขา ฮ้องอยู่เป้งๆอยู่ โอ้ย พี่น้องเห็นบ่ แม่นความข่อยว่าบ่ บัดสิว่าข่อยนี่ ปากเป็นเอ็นซัก เว้ากับหัวหน้าจั่งใด ใส่ร้ายหัวหน้าบ่แม่นเด้ เห็นบ่ พาไปเบิ่ง ตั้งแต่บาทยังให้มีผู้ถือมาให้ ไม้ก็ได้ถือให้ หมวกก็ได้ถือให้ เออ ไปจัดเสื้อแน่ ใส่คนห้าหกคนเพลงเดียวพี่น้องเอ้ย ไม่โหดไม่เหลือค่ะ แต่ว่าเจ้าของเป็นหัวหน้า คันนี้แน่ก็บ่ได้เด้พี่น้อง เอาว่าค่าตัว พูดได้มาคู่เฮา แต่ว่าเป็นจั่งใด เห็นบ่ คลิปที่ผ่านมา คันเฮาเว้าแน่ แนะนำแน่ เออ ไปทางข้าง คันเฮาว่ารถน่ะไปจอดพุ้นแน่ แอบจักหน่อยแน่ มีเงินเป็นล้านก็เสียบ่ค่าตัว เอาแต่ค่าตัวมาอ้างเฮา ลอยไปก็มีคนมาจับแข้งจับขาพี่น้องเอ้ย ปานน่ะทำท่าว่าเมื่อย เมื่อยพะนะ คนขี้ฮ้อนพะนะ นั่นล่ะ แม่นบ่ล่ะพี่น้อง เบิ่งเอาโลด คันสิว่ายายโจ้ยเนี่ยเป็นคนปากเกี้ยงเว้าเป็น เบิ่งเอาโลด เห็นบ่ล่ะ ขึ้นไปเป็นจั่งใดพี่น้อง มาดว่าซาน อ้างว่าเจ้าของบินได้เนาะ สิว่าเพิ่นสิบินขี่ได้คือนกติล่ะ มาดอยู่ว่าซั่น เอ้ย สูนหลายพี่น้องเอ้ย เบิ่งเอาโลด พี่น้องก็พี่น้องเฮ็ดนั่นล่ะ เฮ็ดพ่อย่อยแย่ บัดเต้นก็พ่อย่อยแย่นี่ดอก บ่ได้เต้นหยังหลายดอก ไปทางหน้ากันหน่อยหนึ่งก็ว่าว่าแต่เจ้าของเมื่อย ไปใส่ผู้บาดลงมาก็ว่าเมื่อยแต่แต่ก็มีคือน้องเห็นนั่นล่ะ ใส่เรือนบ้านเรือนเมืองเขา หกคนเจ็ดคน เฮ้ย แม่งแต่ว่าเป็นหัวหน้า บอกแขกเนี่ยเขาจะฆ่าตัวมาบังคับมาบีบเขา เว้าหยังก็บ่ได้ดอก ปานนั้นแล้วว่าครอบครัวเดียวกันฮักกันก็มีคือน้อง แต่ถ้าไปเว้าแน่ตีจริงแน่ก็ไปทางข้างซั่นตัว พูดว่าให้เฮาว่า เด็กว่าไม่จอดใส่ไปจอดโรงเรียนพู้นสิ บัดยังว่าอยู่ ขอบคุณทุกการรับชม ขอบคุณทุกการติดตาม เบิ่งแล้ว ม่วนแล้ว กะอย่าอยู่ซื่อๆ กรุณากดติดตาม กดซับสไครบ์ ให้นำแน่เด้อพี่น้อง